내 가게 앞에 노래방이 새로 생겼다. 기념이라 친구들이랑 놀러 갔다. 나는 노래방에 가면 늘 박수만 치는 담당이었다. 엄청난 음치라서 노래는 거의 부르지 않았다. 근데 그날은 뭔가 이상했다. 뭔가에 홀린 듯 노래를 불렀고 노래방 기계는 내게 엄청난 호의를 베풀었다. 100점. 다들 웃고 넘어갔지만 진짜 문제는 그 다음이었다. 노래방 사장님이 말했다. 오늘 100점 나온 노래는 한 달 동안 입구에 틀어드립니다. 그렇게 내 음치 버전 사랑과 우정 사이가 매일 내 가게 앞에 울려 퍼지기 시작했다. 문제는 매일 아침 가게를 열 때마다 사장님이랑 눈이 마주친다는 거다. 나는 못 들은 척, 사장님은 못 본 척. 내 가게 앞엔 오늘도 내 목소리가 울려 퍼진다.